ទាមទារឯករាជ្យកម្ពុជាពីអាណានិគមយួននិងរំដោះប្រជាជាតិខ្មែរពីអំណាចផ្ដាច់ការរបស់ហ៊ុនសែនបកប្រជាជនបានឬទេតើខ្មែរត្រូវចូលរួមបោះឆ្នោតក្នុងរបបក្បត់ជាតិសប្ដាហ៍ឬក៏ត្រូវធ្វើបដិវត្តការជុំជាមុនសិនសូមជន់រួមជាតិស្ដាប់អត្ថាធិប្បាយនិងវិភាគរបស់លោកអ៊ូចរនៃបដិវត្តការជុំដូចតទៅសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការជុំទាំងក្នុងស្រុកទាំងក្រៅស្រុកកម្ពុជានិងប្រជាជាតិខ្មែរត្រូវការការផ្លាស់ប្ដូរស៊ីជម្រៅដ៏ធំធេងពុំមែនត្រឹមតែការផ្លាស់ប្ដូរសាសាសុំក្រលំមិនយកខ្មែរណាធ្វើជាសត្រូវបែបស៊ីសុះជាមួយរបបបដិជាតិពុករលួយផ្ដាច់ការត្រត្រង់ដោយអុកញ៉ាអុកញ៉ាច់សម្ដេចឬស៊ីដំអាចឬក្រមអាចឧត្តមឬអាចមួយដុំនោះឡើយតើចក្ខុវិស័យនៃបដិវត្តការឈូកស្ដីពីការផ្លាស់ប្ដូរមានការរំដោះកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរខុសផ្លែកពីនយោបាយនៃអាយ៉ងក្បត់ជាតិប្រព្រឹត្តអំពើឧក្រិដ្ឋកម្មនៃបកប្រជាជនយួននិងខុសពីនយោបាយស៊ីប៉ែសុំក្រឡុំក្បត់ជាតិនៃបកសង្គ្រោះចៅនិងខុសពីនយោបាយទប់ជើងក្រែនៃបកតូចតូចនានាដើម្បីជួយពង្រឹងរបបអាណានិគមយួនយ៉ាងដូចដាច់ខ្លះបច្ចុប្បន្នប្រទេសកម្ពុជាជារដ្ឋខ្ញុំកញ្ចះយួនហាណូយឥតប្រកាសបានទេព្រោះយួនហាណូយហ៊ានកាត់យកកោះត្រល់និងបង្ខិតព្រមប្រទល់ចូលយកទឹកដីខ្មែរយ៉ាងប្រហើនព្រោះរបបរាជានិយមទី2ត្រួតត្រាដោយបកប្រជាជនយួនដែលបង្កើតដោយហូជីមិញតាំងពីឆ្នាំ1951មកម្ល៉េះសពថ្ងៃគ្មានប្រជាជាតិខ្មែរណាដឹងថាហ៊ុនសែនបកប្រជាជនត្រូវសងសំណងទ័ពយួនបូដោយដែលចូលមកជួយដណ្ដើមអំណាចពីរបបប៉ុលពតមកប្រគល់ឲ្យហ៊ុនសែនបកប្រជាជនហើយមានតម្លៃប៉ុន្មានរយលានក្នុងមួយឆ្នាំមួយឆ្នាំហើយត្រូវសងសំណងតាមវិធីណាខ្លះហូជីមិញគឺជារិះគល់នៃរបបកុម្មុយនីស្តខ្មែរជាបន្តបន្ទាប់ទាំងបកប៉ុលពតទាំងបកទូសមុទ្រទាំងបកហេងចម្រិនហ៊ុនសែនជាស៊ីមប៉ែនសវណ្ណហ៊ុនសែនប្រកាសជាសាធារណៈថាវាជាអាយ៉ងយួនមានយួននៅពីលើក្បាលវាជិត200,000អ្នកវាថានេះដើម្បីនិយាយត្រង់ទៅត្រង់មកនេះហើយជារិះគល់ស៊ីជម្រៅនៃថ្ងៃ7មករា1979ដែលហ៊ុនសែនហេងចម្រិនជាស៊ីបកប្រជាជនបន្តប្រកាសក្តែងក្តែងដោយសັດដេរិឆានថាជាថ្ងៃកំណត់ទី2ជាថ្ងៃមានគុណលើក្រមវាបពពួកវានិងលើប្រជាជាតិខ្មែរបើក្រុមហ៊ុនសែនបកប្រជាជនយួនมันមានដៃប្រឡាក់ឈាមខ្មែរទេតើហេតុអ្វីក៏ពួកវាខំរារាំងមិនឲ្យតុលាការខ្មែរក្រហមកូនកាត់នៅភ្នំពេញហៅពួកវាមានទៀតឈុនជាស៊ីមហេងចម្រិនហៅនាំហងសឹមការសីហនុឬហ៊ុនសែនឲ្យចូលឆ្លើយជាសាក្សីនៅតុលាការនេះដូច្នេះសម្រាប់ពួកខ្មែរដេរិឆានក្បត់ជាតិខ្វាក់ខួតយ៉ាងនេះថ្ងៃ7មករា1979គឺជាថ្ងៃដែលយួនហាណូយបានគ្រងទុកក្នុងបំណងវាចូលមកឆ្លៀនពៀនមកលើប្រទេសកម្ពុជាតែប៉ុណ្ណោះយួនហាណូយបានប្រកាសថាការឆ្លៀនពៀនបែបនេះមិនអាចវិលត្រឡប់ក្រោយវិញបានទេគឺវាបង្កើតព្រឹត្តិការណ៍រណសិរ្សសង្គ្រោះជាតិខ្មែរនៅថ្ងៃ2ធ្នូឆ្នាំ1978ដើម្បីធ្វើជារនាំងបំភាន់មតិជាតិខ្មែរនិងអន្តរជាតិនៅពេលយួនវាចូលមកឆ្លៀនពៀនកម្ពុជានៅថ្ងៃ7មករា1979បើប្រជាជាតិខ្មែរបន្តរស់ក្នុងបរិបទក្បត់ជាតិនិងអាណានិគមយួនលើកម្ពុជាបែបនេះខ្មែរនឹងពុំទទួលបានសិទ្ធិសេរីភាពទៅអនាគតបានទេទោះជាមានវត្តមានបកសង្គ្រោះចៅដែលខំឃោសនាសង្ឃឹមថាឆ្នះឆ្នោតដូចឆ្នាំ2017-18ក៏ដោយអ្វីៗនឹងស្ថិតក្នុងកណ្ដាប់ដៃអាណានិគមយួនដដែលដូច្នេះប្រជាជាតិខ្មែរនាំគ្នាយកដាវទៅកាត់ទឹកឥត
ปุ่มเฮียนปุ่นยลประเชียดจิตแม่อ่อยยลปลุกกาได้เกนั่งแต่สไลด์บรรโตเบาประคมาดองเฮาอีหังขมาเอาแต่โจรวมบัชนาวปีปอนดับปรมเปิลปีปอนดับปรมใบปะสังกรวดเจ้าใบจะอ่างทาเกนั่งมันชลองชลายเกนั่งมันชัวประกายตอบต่อแต่นาริกลปุ่กเกเต้เกนั่งอนุวัตยุตสาธมัยดำใบสำไรโกนโยบายจ้า นี่จะจำลายในปะสมกรลมสังกรเจ้าได้เจริญบัตรเกตเวอสมัตตเพียบมันเห็นดอสไลปัญหาทมทมใบเจียคอมสำงอมซอกรวดรวนโดยสัตว์ออทริชยกขบ้าตะกอบครองใดปลวดเจียเวียงกลมเอาเมื่อเคยจะเติมหนุ่มจุ่มเป็นครวนละโดยฉะนั้นคือจะก่อระบัดบันตอรวมซีเปซมกรลมเจียมวยปะประเจจุนยวนฮานอยกบอดเชียบาเกดอมคะแนนแต่บอดเช้าคมสังกัดละตาปะสังกรเจ้า บานดังลือทากระทรวงมหาดไทยสอเคบานเจงอัตสัญญาณบันอจนเจ็ดยวนปนมันเลียนและมักให้ตากโจโบบุญบกบุญบกมวยได้ปลาเต็มนิทาดอกได้บรรทอดเต็ด เมียนรัตเพียบตรวจปีนัดเซฟอังเกตเราเคยหายหามปรามมันเอายวนแต่การกัดขมายบอชนาบานหรือเต้พรุ่มคมสังกัดในตามพรมประตูแดนขมายยวนหนึ่งคลายเจียพุ่มยวนพรุ่มเมียนเมคมจุ่มตบสเมียนยวนพรุ่มเมียนยวนการกัดขมายลอมเคลียร์ตะบอชนาวแฮดเอาไว้บานเจียปะเนียเนียลอมคเนียประกอบหายขมายเอาตะบอชนาวบ่เมื่อเคยทำการปะเจียหนึ่งปะ เจ็ดขมายหนึ่งจ้างเมื่อร้อยเปียร้อยแบบนี้โดยชนายวนหนึ่งเมียนลัตเพียบบรรโตทวีเจจวายการประเจี๊ยติดนองระยะเป็นลายปะประเจจนอาจบรรโตกรบกรองอำนาจในสกมายปลวกปะประชังในแต่หลังเงินในแต่ซอยในแต่เช้าหลังงงมันอาจคลายเจตีปุ่มนั่งในประเจี๊ยติดขมายบานเต้สับทนายยวนบานตัดตัวโชคใจคือเดชาตกสันทิสัญญาจ่าจ่าทวีเพียกีเนียเนียเมียนสันทิสัญญา มวยปอนประมวลรอยแปดสับประมวลมวยปอนประมวลรอยแปดสับปีมวยปอนประมวลรอยแปดสับปรัมหายไทม์จากบานเทวสันทิสัญญาบ่มปิงบรรทายปีปอนปรัมบังคอมเอาขมายพระดาวสุปุลพิบเอาสันทิสัญญาแต่งนิเทศพ้องยังนี่หายเตอร์ปะในวัดกาชุกหายคนแซนท้าอาเดริชานปลัวบาเวจิมนุสเชียดหรือจิตเจ็ดขมายเวียนดังเหมือนเฮียนเทวบาบลิเต้หายสำลดสไลซ์ไซฮามันนี้ เอาประทับตราเลือสันทิสัญญาปีปอนปรามนูไล่ปลัวโดยปีสมาได้หนึ่งเอาไว้ไว้แต่เมียนใจหนึ่งขนองกันปลอมเปลี่ยงปารีมาไปใบตัวลาดหรือปอนประมุรกายสมุยเทวสันทิสัญญาบำเพ็ญบรรทายปีปอนปรามหายใบเชียสัตเดริชานิเวียปลอมมาดเมืองเงยปวรรคมานาได้เฮียนเงือบเตรียมเตี๊ยตะใดขมายปียวนบอกวิ่งดอยเกินปลอมเมียนเทวกระดามมาชุบตกเอาขมายต่อสู้เฉมมนยวนฮานอย หลังอายเล็บกัมเชียบานโชคใจตามกาปราเปยูคือโดยปัวเล็บของกายไปชนกได้คือปัวแต่ถนัดดักนอมขมายกรบมาจัดทานกรบนันเหนียกาเพลเดริชานแต่งสไลด์แต่งกรมบันนี้แต่งขมายสักเดพุ่มตัวเจียขมายรือยุบจนเปียลแต่อาอ่างทาเจียตุ่มแปงสลองหรือไซก็สกจัดเทอร์ครวนเจียกรมตรอปองหุนแซนดำใบถนะเจียเมตเฮียนเจียเมโปลิกองกำลัง เมียนกายหรือเจตูตละโดยชนะนำใบรมดอกกัมพูชีประเจี๊ยดขมายไตรแต่งเงือบถวยปะเดวอดเชี่ยบันตอนเพลียมก้มปนเยเปิลอัดประยาวโดเชี่ยนอมคะแนนแต่บอชนาวละครมประกาศเจตอันตรกาสมรัฐทาเก้าปีเปิลบานตัวตัวกากรมตรอปีประเจี๊ยดขมายเกตไตรแต่ปลอกกาปังเตอองกาสหประเจี๊ยดตั้งเนียมประเจี๊ยดขมายปีกากัดยกเต็ดใบพรมประตูกัดยกก็เนียนเนียปีสำนัก อาณาในกรมยวนฮานอยเลือกกัมพูชีคือประดังปราบอันตรายเพลียมเพลียมตามระยะตุลาการยุติธรรมอันตรายเชิดติดตามองค์การสหประชาชาติปัจจุบันคนแสนกลมปงตรวจกระบาขมายบานดอยโชคใจ
ตามกาปลาอำเภอหังสาปลายกาจับขมายดักกุก เวียบหล่อมเมียนหรือปลอกกาเทวชบับหรือลบชบับแต่มวยปลอกปริกพเนจรโดยเจียชบับในปีการเรียงมันเอาขมายสัญจรปีเทวเจียประเทียนกันนะปะชบับประชังและดักนอมขมายได้เบียนปลอกปนปีเจดามคือเจียนโยบายบ่มรายยุ่นฮานอยดักทลายตามระยะอำเภอปลายกาบ่มราประยอยตัวขลุนนั่งบ่มราบอดเตจันยุนพองได้อุตเตียหอกลายเป็นนอมคเนียลวด รวบสมบัติเชียดเพื่อเจียมหาเศรษฐีครบครบเคลียร์เชียงซามสับชนำหมกเฮานี้คนแซนบานประกาศทากาพดอลมรดกปีเอลดอกโกนปีไดดอกประปนปีตาดอกใจละรอดปุ่มจำบัดดอกปนดาเต้โปลคือมาเอลดนตาแต่บานเพื่อเจียเจ้าลวดเชียด สำหรับบรรโตตรวบไอโกนใจตัวตุลตกบรรโตเจมอร์ดอกรีแอประเจี๊ยดขมายสรดตรองรวบเลียนเนี่ยแต่ทะเลครวนกรอหรอห้ามปลัวคนสันดังปิดใดทะเลลมในทานตาเกมียนาไว้สำหรับใจเจมอร์ดอกไอโกนใจเก้ตาเป็นนาเตปประเจี๊ยดขมายอาจเมียนสถิรั่วขนองซบประแมงก้นเมียนสถิสไรเพียบโดยกลนใจในปุ๊กเดรชันตาเป็นนาเตปรักขมายอาจตัวเตียนเตีย ทนเทียนในการลวดเชียดหมกเว้นดำใบใจใจจันจำประเชียดเชียดขมายตัวแตงบ้านลูกชนะคนแซนเวียนเมียนจะรัดโดยสัตว์เดรัจฉานหมกเลยประเชียดเชียดขมายเวียปมเมียนจะรัดเชียมนุษย์เชียดจะขมายเต้เวียปมเมียนประเชียดเชียดขมายครบตีตีแต่ครองประเต้แต่ไกลประเต้ขมายนั่งปมอาจเมื่อเคยปนลืออายกระเรียกเมียตุภูมินั่งปนลือสัตว์เชียดไรเพียบนั่งเมียนลับที่ประเชียดตะไซโนเปอร์อนาคตบานเต้ปลวกกรรมปนเชียในเมียนวัตเมียนคนแซน สัตว์เดรัจฉานอาญยวนทำไมนี่กรมตรอปองฮอนแซนโดดสุดดินาตูดขมายปล่อยจำประเทศโกเรคังตะบงประกาศสมอยอัญญาเทวโกเรช่วยเราอัตสัญญาณยุบวชนปลกอขมายบุญเนี่ยได้เห็นบางแห่งควรตามเฟซบุ๊กประมาทฮอนแซนโดยลดรูปทอฮอนแซนทาเจือจนอกรัดบังกราบสำหรับปลกอขมายในเลือดไทยเวงเสรงมาตูดขมายเนียนเทวกาสำหรับแต่ตรอปองฮอนแซนจนพลัดกา โดยสุดดินานุประเทศกัมพูชาปมอาจเมียนตุ่มแปงสนองหรือไซบานไล่คือเมียนแต่ซับเดรชานเชื่อชรุปไรได้ชมุกซีตุ่มแปงจังนี้เอาติ๊กตีเรกเรลดอกปมรวยสมัจจะทาสุดดินานึ่งสกุลเมลีเจแพรเยตรวบบานหมกเบาปลาขมายในประเทศบารังเชื่อมวยมัดแพะเนียนเนียกาปีดามสัตว์วัตติมาภัยมวยหมกหายโปรเกบานอาอัง พอถาเกสออฟอนานิกรมยวนเกสออฟฮอนแซนเกสออฟประเทศเชียนยมเฟอร์เอาเตรียมจะบองขมายในบอร์เตจังเบาปัวเวียเรียงเรียงคลุนในห้อยเชียนในโยบายในกรมขมิงกอมเปรียโกลาตีมวยตีปีในขนงสมัยได้โจจำนายปะซำหลังสีแกมสคาคือในแต่ต้นซอยพรุ่งเกบันโตสมกลมบัดเจ็ดบันโตสีกลมรงสะสอบกัมพูชีนังประเจี๊ยดขมาย มวยฮอนแซนปะประเจี๊ยดจนยวนเพราะเกิดขึ้นสมัติเพียบขึ้นแต่ได้กล้าหาขึ้นลับแต่เพียบขึ้นจะเข้าไปใส่หลงดอเชิดเจ็บบรรทอนเต้คือเกิดในบรรทอนดักนอนประเจี๊ยดเอาใจเบาฮอนแซนปะประเจี๊ยดจนยวนบรรทอนโป้คือใจเบากอลบายอนาในกลมยวนฮันนอยเล็บตักใดปัจจุบันฮอนแซนปะประเจี๊ยดจนกำปองอันวัดในโยบายปล่อยเชี่ยปิดทอดลบบำบัดกาพะปีในข้อฉบับจราจรนั่งลบบำบัดกาเยากำไร ปีรอดยนต์ตามประเจี๊ยดเล็กบวนเชียดามรัวปะส่งครัวเจ้าเยอะในโยบายทั่วจะมกรบบอจังจำชีวิตปมแมนเชียกรมสนาหาเชียดแต่นอมคเนรวงทั่วแปะลิกกรรมหลมดอกเชียดหลมดอกประเจี๊ยดเอาแต่ตัวบานสัตย์สิริเพชรเจียมมนสันโนเต้จ้องรีผมจ้องคือเกช่วยบรรโตชวนผลเล็กกรรมปีเชียดนั่งประเจี๊ยดขมาเอาทะเลขนองหล่อรั้วอาวุธใจบรรทายร่วมเสกใดคณะปะสร้างแต่แต่งอ้อนอมคเนช่วยยุติ เนกาโจรัวบอชนาวกินน้องเครียดเบาปลาประเจี๊ยดขมายบ่มพลายสำรับไอกระดิกการประเชี่ยเมืองเนปประเจี๊ยดขมายตกโดดเจ็ดสัตว์เดริชานคือดำใบบ่มราอำนาจตัวขลุนแต่ผมน้องเครียดดอสไลปัญญาไอกระดิกปลอดเตนังสถิตสไลเพียประเจี๊ยดเตกินน้องเครียดร่วงในของดอกหรือในของอ่อนดงหายคำสไลเชียงโดดอัดในของกอมโดยเฉพาะประเจี๊ยดขมายผมอาจหรือบ่มราเตรียมเตียไอกระดิกอ้อยบ้านจกใจเชี่ยมวยกันนะปะ แต่งอ้อนิสเต้ได้สับไงเกตตัวสควอลอันนานิกรมยุนได้ตรวจเลือกบาลฮอนแซนปะประเจี๊ยดจน
ตัวคณะปะแต่งนี้เป็นจะเข้าวิสัยหนึ่งเป็นรัฐเพียบจะได้ให้ยมดอกประชิดเจ็ดบานเชียบันตวนเต้โดยใช้ประชิดเจ็ดขมายเตยเตยหรือบำระตะกรุนไอ้ตามการดักนวมในกรมประชาเจ็ดอันตรากาลเราอยู่ร่วมสามัคคีช่วยตระตรงเทวกาเฉมวยกรมประชาการบอร์เต้กรมประชารมดอกกัมพูชีหนึ่งประชิดเจ็ดขมายหนึ่งกรมประชาเศรษฐกิจหนึ่งเฮรันวัฒน์ละกรมประชาแต่งนี้หนึ่งเตยบังการล้างดอกประชิดเจ็ดขมายแต่ออกเนี่ย คือแต่ออกเนี่ยเตยรวมเนี่ยเทวเจียบังดานขมายเนี่ยสนาหาเจียตโตตุลลมตุลเลียสั้นเชียดดำบงขมายเตยยุลหนึ่งเชื่อเจเลยสมัติเพียบครวนไอสั้นหนึ่งเลยสมัติเพียบขมายแต่ออกเนี่ยเชื่อการลมบ่าแต่มูลิธินั่งกำลังแปะลิกรรมหนึ่งโฮเมาส์เจียคางกร้อยบาประชิดเจียขมายเชื่อหนึ่งยุลใช่ไหมหายนุประชิดเจีย ไตรแต่จับดามเพื่อสกรรมมาเพียบต่อสู้รวมเคลียเรียงเรียงกลุ่นอ่อยบานฉับดับใบเจ็ดนั่งดับใบประจิตเจ็ดขมายรั้วกลมอ้อยคาดเปลี่ยนอยู่ขนมระบบกบฏเจ็ดสับทั้งไงปะเนียเนียน้อมเคลียบรรทอนนโยบายจ้าตามกาปรายุทธศาสตร์ทำไมโดยเจ็บปะประจิตจุนยุนปรากรหุ่นแสนหุ่นมันนี้หนึ่งยุบจุนอ่อยโจตัววัวแวงพรมประตูได้ดับใบดอสไลปัญหาจุ่มลวดได้ตรีหลักหรือยุทธศาสตร์ทำไม บัมราโกลาจ้าระบกคณะปะสังครุเจ้าแดบทรายเนปเปตไมเทยนี้ดาวแกมสกาโปคือปะแต่งปีนอมเคลียบัตพเนกบัตเชียแต่งออกเคลียเบาปลาประเชียเจ็ดขมายบันโตเตียรวมใส่กระไดสำหรับการประเชียนังประเชียเจ็ดขมายปะแต่งปีคือเวียดเดียแต่โนโดแต่เคลียคือเจ็บปะบัมพลายนังสำหรับเจ็ดขมายมวยลำบอหนังบุญคือเกณฑ์ในแต่ท้ายแต่ซาซาแต่เชียเจ็บปะกบัตเชียนังเจ็บปะสมกรลมกบัตเชียหรือ ปะสังครุเจ้าดอกได้หรือไอปะโตโตเกบันโตตุกจึงเกรอานาในกรมยวนพรัวเปเวเลียแต่โอ้มันลายแบบนี้คือจะเปเวเลียบัมบราสเตรในประชิดจะคล้ายนั่งบัมบราในโยบายอานาในกรมยวนคือเนี่ยในโยบายเต้ได้อาบันโตรัวบานรีไอเมตพูมกัมพูชีคือกัมปงแต่สลับบันเต็งมาดองบันเต็งมาดองพรัวปะโตใจดอกใจเตี้ยคือเกิดขมิ้นตัวสนามวิสัยจะโควิสัยหรือรัฐเพียบนำไปรวมดอก เจ็ดรวมดอกประชิดเจ็ดอ้อยบ้านเชียบันตวนเต้ปลวกปะโตโตแต่งนิคละเตยบ้านเกยโยธาสำหรับบัมราปะประชิดจนยวนซีลุยเกดำใบเมลลาตะเพียบโฆษณาบ่งไว้ด้านข้อปีกาปัดอ้อยประชิดเจ็ดขมายมือโซทาจะขมายละคือเกบันโตบัมบายบัมบะปะสังครุเจ้าละคือเกนอมคเนี้ยโจขนงไซเวียนดำใบดันดามโชชมัวบอชนาวเยากะไอคมสลกแคดคานรือกะไอสเพีย และสำหรับแต่ตุกเชิงแกรนโยบายในระบบกบฏเจียดเชี่ยหัดน้อมอ้อยประชิดเจียดขมายบัตรกระไดสังคมอ้อหล่อลิงเลยเนี่ยนโยบายขนมกระไรในยักษ์กลุ่มดอกกัมพูชีนั่งรับประชิดเจียดอ้อยเบียนสไลเพียบนั่งหลับที่ประชิดเทปไตอ้อยบ้านจะใส่ประเดี๋ยววัดกาชุกได้ปมแมนเชียคณะปะนโยบายเมียนกุลได้ทมปีฉบับหล่อที่มวยรมดอกกัมพูชีปียวนฮานอยสั้นคือเธอเปรตลิกันแต่งอ้อคเนียรัวอาณาในกรมยวน สับทั้งไงเมียนริสโกลเชลนะจับตังปีกับนัดปะกรมมณีโฮจิมิงเนินดูจันชนำไปป้อนปรำบุรหัสมวยเมาแต่เวียสำหรับบานจุกใจยางอาทกระทอนในกัมพูชีการปิดทั้งไงปรำเปิลนักราชนำไปป้อนปรำบุรหัสจัดสับปรำบุญตัวแต่เพียบละงงคลายพลีเพลโลบลนในธนาดักนอมขมายเมียนปอลปอดเอียงสารีเทียวสมพรคนแซนเฮงสำรันเชียซิมแปนสวรรค์ซอเคงไซชมกบฏเจ็ด ขมายละที่ปีรมดอประชิดเจ็ดขมายปีอ่อมเปิบรายการหงสันกบฏเจ็ดดาวชาวเลมูลทานกัดปลอมเปลียงปารีทั้งไงมาไปใบตัวลาเหมือนปลอมประมวลรายการสมุยบันตัวปีเมียนซันในสัตว์ในตีกรงปารีดำใบดอสไลจุ่มลวกเชี่ยสังเครียมเราเวียงเพียกีหงสันเชี่ยเซมเฮงสำเร็จกันเจียยวนหนึ่งเพียกีรมดอเชี่ยเมียนเซียนุปอลปอดสันซันเทวสมพรละแต่กลไดในปฏิบัติการชุกขนงสัตว์ตวัตตีมาไพมวยนี่เมียนรัว เจ็ดกระอบช่วยสำหรับมนุษย์เจ็ดจะขมายตามใบเสรีเพียบปมแมนตามใบช่วยตรงกาปงริตตะใดตามกาเฉลียนเปลี่ยนประเทศจัดคางหนึ่งตามกาบังกราประเทศจัดขมายโดยเนี่ยดักนวมฮอนซานอายองยุนุไลไว้เชื่อมัตโชบายในปฏิวัติการชูคือตามกาปราสถิสไรเพียบลัทธิประเทศเทปไตแบบอาหังซาตามกัดปลอมเปลี่ยนปารีทั้งไงมาไพใบตัวลามาปวนปรำบุรีกายสมุยในไอ้
ขมายเตอร์อันวัดเอาไว้ได้เป็นใจในขนมเกตปรมเปลียงนี่เชื่อมวยองค์การสหประชาชาติสหรัฐอเมริกาเอรอบเชื่อมวยประเทศไรเนียเนียในอาเซียออสเตรเลียละขมายเตอร์เรือบอมระดับใบกุหลาบขังเลือดโดยปราบแปะฮิกาเชื่อมวยประเทศเจ็ดขมายเลือดขนมกรุบวิสัยตามกาบบ่าวหรือเทวปัตตะกรรมเชื่อสู้นามีแบบอาหังซาเตรียมเตรียมไอกระดิกกรรมประเทศปียวนนั่งดังดามยกสไลเพียบนั่งหลักที่ประเทศแต่ปไตยสำหรับประเทศเจ็ดขมายนั่งกัมพูชีปีฮุนเซนปะประเทศชนออยบ้านซันเอาไว้เจรจา
ในกรมประชาธิปไตยใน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 ประชา
ปฏิวัติการชุบมันเตรียมสัญญาปราเปียกรุบนิติรัตน์ตรัมไปเชื่อสมบอกกลายหนุ่มเต้ปฏิวัติเตร
ปัญหาสังคมเกิดปัญหาประเทศตามการกรุบสถิติเสรีเพียบนั่งลัทธิประชาธิปไตยตามเพียบจะได้ตัวคือดำใบก่อสร้างระบบสไลด์อ้อยบ้านจะได้ขนาดที่บรรจบได้จะกู้ได้ก่อสร้างระบบนิติรัฐบำบัดอำเภอปกครองลุยบำราประเทศกัมพูชีนั่งประชาธิปไตยบำบัดการในยมครัวซาบัตรยาปะปุ๊กคลามาเรียในระดับน้อมบำบัดนโยบายบำราบอร์เตนามวย เชื่อมหาอำนาจแบบประกาศมกโดยสกจัดเพื่อเจริญเจ้าบอร์เตยุนโดยสัตว์ไงยกเชิดนั่งประเชิดเจ้าขมายเพื่อเจ็ดทมตามยนตกาฉบับกรุบสถิติเสรีเพียบนั่งลัทธิประเชิดตะปไตยต้นชนะปฏิวัติการชูดังจับดามก่อสร้างอนุวัตนโยบายเชื่อรับเสรีเพลียมเพลียมคราวใจจุ่มเนี่ยมันรงจำหรือเปล่าเปียบาสันเปียอุปมาท่าละนุไลคือจับดามอนุวัตนโยบายรมดอเชิดนั่งบำราประเชิดเจ็ด เปลี่ยนผมโดยสัตว์ไงได้ถนัดดักนอมพรมอลบานตรอบสมบัติโฮเฮเจียงสามสปรมใบชนะหมกหายให้ตกอ้อยกัมปเชียนั่งประชิดเจ็ดขมายสลับเจ็ดมวยหนักโกเวตเนียคลาวซาพรัวระบบสัตว์ไงบรรโตบำราญยุนฮานอยบ้าป้าประชิดจนในแต่กลางกระดาบอำนาจบ้าป้าสังกัวเจ้าในแต่กลางโจรวมบรรโตใจอำนาจขนมระบบบัตเชียดปะเดวัตกาชุกโยธาประชิดเจ็ดขมายไตรแต่เวียประหารระบบนี้เพลียมบรร ต้นคือบ้าเบาเงือเพลียมมันตกออกเปลวเวียนเลียได้ก่อนรองเต้าอาจบำราปงเรื่องอาณานิคมยวนหรือบำราระบบรายการหรือบำราระบบสักในภูมิต่อตัวเตี้ยไล่โปรคือตัวเจ็บปะนาขนมปะแต่งปีแต่งใบแต่งบุญแต่งปรามนี่ชนะก็ได้โปรปะแต่งนี่คือดำใบบำราปะผมแม่นอมคือบำราการประเชียนหนึ่งประเชียนเจ็ดหมายเต้โปรคนลายจำบองในปฏิวัติการชุบคือรบดอกเมตตาภูมิ นังรบล้อประเชิดเจ็ดขมายดำใบเลิกประเทศกัมพูชีดะเลอเพลย์รับเพลย์อ้อยบานชับดำใบชั่วเจอรับเพียบโรงเรืองโดยประเทศเสรีเลิกประเชิดเจ็ดขมายดะเลอเพลย์ได้อ้อยบานชับดำใบชั่วเจอรับสถิตในประเชิดเจ็ดเสรีเชื่อมนุษยเชิดขมายจมนอนปัจจุบันคือเจียเรียมชบองหรืออบปกมาได้ได้ไตรแต่บำเพ็ญการอะไรจะกลายจะรบบอกล้วนดำใบบำราอนาคตโกนขมายจมนอนกลอยเจียยุบชนได้นัง มันโตเวนปีคางกลอยเจโกนเจเจ้าเจเจ้าตัวใจลวดใจเลี้ยละดาวิโสฉันแตะหนึ่งก็ได้สนาหาเชียร์เจริญดอกทมเท่งอัดกระเตรียมเตี๋ยรบสำนองหมกเวงเตะสับไงโกนใจในกรมขบเชียดกำปองขอมก่อสร้างครัวเดียลำใบบรรตอนในโยบายขบเชียดระบำไม่เอาเวียในขนมปะประเชียดจนขบเชียดประเชียดเจ็ดมาเจ็บใส่ยุบจนขมายขนมมวยหนักเกลกระไรสลบเตรมือมหาครัวธนะนี่เอาเคย ฉบับในสมบูรณ์หมกปฏิวัติการชุบหนึ่งดอสลังกาปิซาวปีอันตรายเชิดโดยปราศหการเฉมวยตามครบมาโจบายคือตามกาตัวยกจำนวนอุปถัมภ์ปีอันตรายเชิดพ้องได้ละตามกาโกรบชันแต่ประเชิดเชิดขมายหนึ่งสำรอบตามกาอภิวัตอันตรายเชิดครบปิไซไตรบ่บังเจ้าอำเภอปลายกาหนึ่งดัญญาณิคมบอร์เตอจังปีกัมพูชีมันไตรบรรทอนลวกบาลบำราชนบอร์เตตุจริตครบ ประเภทเทียดลายเจโยปฏิวัติการชุบปราจัยคนแสนปะประเชียชนกัญเชียยวนฮานอยปราจัยปะทรงกระลมกบฏเชียดสังกรัวเจ้าหนังปะตกจึงแกรดำใบปงเรื่องระบอบอาณานิคมกบฏเชียดเจโยกาต่อสู้ในประเชียเจตมาชมเรียบเลี้ยบองพอลจนรวมเชียดได้สนับวัชชุปะในวัดกาชุบแต่งขนมสลบแต่งไกรสลบโสมอกุล